ఫ్రెండ్స్, వెల్కమ్ టు వాణి డైరీస్. అందరూ బాగున్నారా? నేను వింటర్లో పిల్లలకి వచ్చే జలుబు దగ్గుల గురించి కొన్ని విషయాలు చెప్పబోతున్నానండి. దానికి సంబంధించి నేను కొన్ని టిప్స్ మీతో షేర్ చేసుకోబోతున్నాను. లెట్స్ మూవ్ ఆన్ టు ది వీడియో. వింటర్లో అనేది బేబీ ఇమ్యూనిటీ సిస్టమ్ కానీ రెసిస్టెంట్ పవర్ కానీ చాలా స్లో ఉంటుంది అండ్ వైరస్ అనేది తొందరగా స్ప్రెడ్ అవుతుంది అనమాట కంపేర్ టు రిమైనింగ్ సీజన్స్ కంటే. అందుకని బేబీస్ తొందరగా కోల్డ్ కాఫ్ రావడం కానీ ఫీవర్స్ రావడం కానీ జరుగుతూ ఉంటుంది అనమాట. కామన్గా వచ్చే ఇష్యూ ఏంటంటే జలుబు దగ్గు అండి. వింటర్లో ఏ బేబీస్కైనా జలుబు దగ్గు వస్తుంది. మా బేబీకి కూడా జలుబు దగ్గు వస్తూ ఉంటుంది. నేను మా బేబీకి కొన్ని టిప్స్ ఫాలో అయ్యాను. మీకు యూస్ఫుల్ అనిపిస్తే కనుక మీరు కూడా ఫాలో అవ్వండి. నేను ఈ టిప్స్ అనేది మా అమ్మమ్మ, మా నాన్నమ్మ అండ్ మా అత్తయ్య గారు, మా మమ్మీ దగ్గర అండ్ మా పీడియాట్రిషియన్ కూడా కన్సల్ట్ చేసి నేను కొన్ని టిప్స్ అనేది తీసుకున్నాను. ఆ టిప్స్ అనేది నేను ఈరోజు మీతో షేర్ చేసుకోబోతున్నాను. అంటే బేబీకి కోల్డ్ వచ్చిన తర్వాత 3 days కంటే ఎక్కువ రోజులు కోల్డ్ అనేది ఇబ్బంది పెడుతుంటే మాత్రం మీరు కంపల్సరీ పీడియాట్రిషియన్ కన్సల్ట్ చేయండి. ఎందుకంటే కొంతమంది బేబీస్కి నోస్ నుంచి వాటరీ కింద కారుతూ ఉంటుంది అనమాట. అలా వాటరీ కింద కారుతుందంటే లోపల ఇన్ఫెక్షన్ ఇంకా ఎక్కువ అవుతుంది అనమాట. సో అందుకని మీరు 3 days కంటే కోల్డ్ అనేది ఎప్పుడైతే ఎక్కువ అవుతూ ఉంటుందో సో మీరైతే అప్పుడు కంపల్సరీ పీడియాట్రిషియన్ కన్సల్ట్ చేయాలి. 3 days బిఫోర్ నేను చెప్పే టిప్స్ అనేది ఫాలో అయితే కనుక కొంతవరకు మీ బేబీకి కొంచెం రిలీఫ్ అనేది దొరుకుతుంది అనమాట. ఫస్ట్ టిప్ ఏంటంటే బ్రెస్ట్ మిల్క్ అండి. బ్రెస్ట్ మిల్క్ ఈజ్ ద బెస్ట్ మెడిసిన్. ఏ పీడియాట్రిషియన్ కూడా బ్రెస్ట్ మిల్క్ కంటే బెస్ట్ మెడిసిన్ అనేది ఇవ్వలేరు. నేనైతే షూర్గా చెప్తున్నాను అది. అండ్ మీరు బ్రెస్ట్ మిల్క్ ఇస్తున్నట్లయితే 1 year వరకు మీ బేబీకి బ్రెస్ట్ మిల్క్ కంటిన్యూ చేయండి. చేయడం వల్ల మీ బేబీ చాలా హెల్తీగా ఉంటుంది అండ్ మీకు కూడా హెల్త్ బాగుంటుందండి బ్రెస్ట్ మిల్క్ ఇవ్వడం వల్ల. నేను ఈ టిప్ని నా పర్సనల్గా నేను మీతో షేర్ చేసుకుంటున్నాను. మీకు యూజ్ అయితే కనుక ఫాలో అవ్వండి. అండ్ సెకండ్ వన్ ఏంటంటే మీరు మిల్క్ బాయిల్ చేస్తున్నప్పుడు కొంచెం టర్మరిక్ యాడ్ చేసి దానిలో మీ బేబీకి పట్టిస్తే కనుక మీ బేబీ కొంచెం కోల్డ్ నుంచి రిలీఫ్ అవ్వడానికి ఛాన్సెస్ ఉంటాయి అన్నమాట. నెక్స్ట్ టిప్ ఏంటంటే ఆముదం అండి. క్యాస్ట్రాల్ ఆయిల్ అందరికీ తెలిసిందే కదా. క్యాస్ట్రాల్ ఆయిల్ అనేది మీరు ఆముదాన్ని కొంచెం తీసుకుని కొంచెం గోరువెచ్చి పెట్టండి. గోరువెచ్చి అయిన తర్వాత తమలపాకు ఉంటుంది కదా, తమలపాకుకి ఆ గోరువెచ్చి పెట్టిన ఆముదాన్ని అప్లై చేయండి. మొత్తం అప్లై చేసి అది మీ బేబీ చెస్ట్ మీద పెట్టాలి. మీ బేబీ చెస్ట్ మీద అండ్ బ్యాక్ సైడ్ వెన్ను మీద పెట్టాలి. పెట్టి అలా కాసేపు ఉంచండి. మీరు బాగా హీట్ చేయకూడదు, గోరువెచ్చి పెడితే సరిపోతుంది. ఇది నానమ్మలు అమ్మమ్మలు చెప్పే టిప్ అండి. మీకు నచ్చితే కనుక ఫాలో అవ్వండి. ఈ బేబీకి బాగా బ్రీత్ తీసుకోవడానికి ఇబ్బందిగా ఉంది, కోల్డ్ అది ఎక్కువ అవుతుంది అన్నప్పుడు నోస్ అది బ్లాక్ అయిపోతుంది. ఇక్కడ బ్లాక్ అయిపోతుంది. నైట్ టైం అయితే ఎక్కువ బ్లాక్ అవుతుంది అనమాట. సో వాళ్ళు ఊపిరి తీసుకోవడానికి కూడా చాలా కష్టపడుతూ ఉంటారు. అలాంటి టైంలో మీరు నాజల్ డ్రాప్స్ యూజ్ చేయొచ్చు. నాజల్ డ్రాప్స్ ఇది నా పీడియాట్రిషియన్ నా బేబీకి కోల్డ్ బాగా ఎక్కువ ఉన్నప్పుడు మేము లాస్ట్ ఇయర్ మా బేబీ బర్త్డేకి వెకేషన్కి వెళ్ళాం. వెకేషన్ నుంచి వచ్చిన తర్వాత మా బేబీకి కోల్డ్ అది వచ్చిందనమాట. సో తనకి త్వరగా తగ్గలేదు. నేను కొన్ని టిప్స్ ఫాలో అయ్యాను కానీ తనకి ఇంకా తగ్గలేదని చెప్పి నేను మా పీడియాట్రిషియన్ కన్సల్ట్ చేస్తే మా పీడియాట్రిషియన్ తన నోస్ బ్లాక్ అయిపోయింది కాబట్టి నాకు ఈ నాజల్ డ్రాప్స్ అనేది సజెస్ట్ చేశారు. ఇవేం లేదండి, ఇవి సాల్ట్ వాటర్ అనమాట. ఈ సాల్ట్ వాటర్ అనేది నోస్లో జస్ట్ 2 drops వేస్తే సరిపోతుంది. మీ బేబీ బ్లాక్ అయిన నోస్ అనేది ఓపెన్ అవుతుంది అనమాట. సో తను బ్రీత్ తీసుకోవడానికి కొంచెం ఫ్రీ అవుతుంది. నాజల్ డ్రాప్స్ కూడా చాలా బాగా యూజ్ అవుతాయండి. కోల్డ్ వచ్చినప్పుడు మీరు జాగ్రత్తగా పెట్టుకోవాలి. ఈ నాజల్ డ్రాప్స్ అనేది ఎప్పుడు మీ దగ్గర ఉంచుకుంటే చాలా మంచిదని నేనైతే సజెస్ట్ చేస్తాను. అండ్ నెక్స్ట్ థింగ్ ఏంటంటే మీ బేబీకి కోల్డ్ అనేది బాగా ముక్కు కారిపోతుంది, తను చాలా అన్కన్వీనియంట్గా ఫీల్ అవుతుంది. ఈ అన్కన్వీనియన్స్ అనేది నైట్ టైం బాగుంటుంది అనమాట. డే టైం కంటే నైట్ టైం బాగుంటుంది. నైట్ టైం వాళ్ళు పడుకోవడానికి కూడా చాలా ఇబ్బంది పడతారు. పడుకున్నా కానీ త్వరగా లేచిపోతారు అండ్ ఎక్కువ ఏడుస్తూ ఉంటారు. ఎందుకంటే వాళ్ళకి బ్రీత్ తీసుకోవడానికి కష్టంగా ఉంటుంది కాబట్టి మధ్యరాత్రిలో లేచి ఏడుస్తూ ఉంటారు అనమాట. నేను ఇవి ఫేస్ చేసిన ప్రాబ్లమ్స్ నేను మీతో చెప్తున్నానండి. ఎందుకంటే నా బేబీతో కూడా నేను ఇలా సఫర్ అయినవి ఉన్నాయి. సో అందుకని నేను ఎట్లాంటి ఫాలో అయ్యాను. మేబీ ఏ మదర్కైనా నా టిప్స్ అందరికీ ఉపయోగపడుతుందని నేను అనట్లేదు. ఒక 10 మందికి నా టిప్స్ యూజ్ అయినా కానీ నేను చాలా హ్యాపీ ఫీల్ అవుతాను. అండ్ ఇంకొకటి ఏంటంటే మీ బేబీ అలా నోస్ దగ్గర ఇబ్బంది పడుతున్నప్పుడు అండ్ బ్రీత్ తీసుకోవడానికి కష్టమైనప్పుడు మీ బేబీ బాత్ చేస్తుంది కదా, బాత్ చేపిస్తారు కదండి.
మరీ హాట్ వాటర్ చేయించకూడదు, అలానే కోల్డ్ వాటర్ కూడా చేయించకూడదు. మీడియం హాట్గా ఉన్న వాటర్తో బాత్ చేయించాలి. బాత్ చేయించేటప్పుడు యూకలిప్టస్ ఆయిల్ అని చెప్పేసి అవైలబుల్గా ఉంటుంది మార్కెట్లో. యూకలిప్టస్ ఆయిల్ అనేది మీరు జస్ట్ ఫ్యూ డ్రాప్స్ వాటర్లో వేస్తే మీ బేబీ బ్రీత్ తీసుకునేటప్పుడు ఆ స్మెల్ అనేది వెళ్తుంది కాబట్టి మీ బేబీ లంగ్స్ అవి కొంచెం ఫ్రీ అవుతాయి అన్నమాట. అది చాలా బాగా పనిచేస్తుందండి. నేను మా బేబీ కోల్డ్ వచ్చినప్పుడు మాత్రం నేను కంపల్సరీ ఇది యూజ్ చేస్తూ ఉంటాను, ఈ టిప్ అయితే. అండ్ నెక్స్ట్ వన్, మీ బేబీ ఎక్కువసేపు అంటే తలస్నానం చేయించేటప్పుడు మాత్రం మీరు జాగ్రత్తగా ఉండండి. కోల్డ్ వచ్చినప్పుడు మాత్రం తలస్నానం చేయించేటప్పుడు చాలా జాగ్రత్తగా ఉండాలి. బేబీకి వాటర్ది ఎక్కువ లోపల తీసుకోకుండా చూసుకోవాలి. అండ్ మ్యాక్సిమం చేయించకపోతేనే మంచిది. ఒక 2 days చేయించకుండా ఉంటే కనుక మీ బేబీ రిలీఫ్ అయిన తర్వాత మీరు నార్మల్గా చేయించుకోవచ్చు. ఇంకొక టిప్ ఏంటంటే, ఈ బ్రీతింగ్కి అది ఇబ్బందిగా ఉంది అండ్ తను ఎక్కువ ఆవేశపడుతుంది, అలాంటి టైంలో మీరు బేబీ రబ్ యూజ్ చేయొచ్చు. విక్స్ బేబీ రబ్ అండి. మీరు కావాలంటే ఇది ఇంట్లో కూడా ప్రిపేర్ చేయొచ్చు. నేను అది కూడా మీకు తొందరలో షేర్ చేస్తాను. విక్స్ బేబీ రబ్ అనేది ఇంట్లో ఎలా ప్రిపేర్ చేసుకోవాలని నేను మీతో షేర్ చేసుకుంటాను. బట్ నేను ప్రజెంట్ ఏంటంటే, నేను మార్కెట్లో యూజ్ చేసే బేబీ రబ్ని కూడా యూజ్ చేస్తున్నాను. ఇందులో కూడా అలోవెరా అండ్ కోకోనట్ ఆయిల్ ఉంది అండ్ లెవెండర్ ఫ్రాగ్రెన్స్ ఉంది కాబట్టి ఇది కూడా చాలా బాగుందండి. నా బేబీకి అయితే చాలా బాగా యూజ్ అయింది. మీరు విక్స్ బేబీ రబ్ అనేది మీ దగ్గర పెట్టుకోండి. మీ బేబీ కోల్డ్ వచ్చినప్పుడు అయితే మీ బేబీకి దగ్గర నోస్ దగ్గర మీరు జస్ట్ ఇట్లా ఫింగర్కి కొంచెం తీసుకుని మీ బేబీ నోస్ దగ్గర పెట్టండి. కొంచెం అలా తను బ్రీత్ తీసుకుంటున్నప్పుడు అలా స్మెల్ చేస్తే కనుక కొంచెం తనకు ఫ్రీగా ఉంటుందన్నమాట. జస్ట్ నోస్ మీద ఇట్లా లైట్గా అప్లై చేయండి. ఎక్కువ అయితే మీ బేబీ నోస్ కారుతున్నప్పుడు ఎక్కువ మీరు రబ్ చేసి తీయకండి. అట్లా స్నీజ్ చేయడం వల్ల, మీరు గట్టిగా లాగడం వల్ల మీ బేబీకి ఆ నోస్ దగ్గర అంతా రెడ్గా అయిపోతుంది. రెడ్గా అయిపోయి చాలా అంటే చాలా మండిపోతుంది. ఇప్పుడు మనకి కోల్డ్ వచ్చినప్పుడు మనం అట్లా స్నీజ్ చేస్తున్నప్పుడు మనకి ఎంత అన్కంఫర్టబుల్గా ఉంటుందండి. అదే చిన్న బేబీస్ వాళ్ళ నర్వ్స్ అనేది చాలా సెన్సిటివ్గా ఉంటాయి. అలాంటి టైంలో మీరు అట్లా తీయడం వల్ల అది చాలా అంటే చాలా సెన్సిటివ్గా ఉంటాయి కాబట్టి వాళ్ళకి చాలా మంట వచ్చేస్తుంది అండ్ చాలా ఏడ్చేస్తారు కూడా. వాళ్ళకి వచ్చే కోల్డ్ కంటే మీరు ఎక్కడ స్నీజ్ చేసేసి మీరు ఆ క్లాత్ తీసేస్తారేమోనని వాళ్ళకి ఇంకా భయం కూడా వస్తుందన్నమాట. సో మీరు టిష్యూస్ యూజ్ చేయండి, లేదా సాఫ్ట్ స్మూత్ కాటన్ క్లాత్స్ ఉంటాయి కదా, ఆ కాటన్ క్లాత్స్ జస్ట్ ఇట్లా లైట్గా స్నీజ్ చేయండి. జస్ట్ బయటకు వచ్చిన నోస్ బయటకు వచ్చింది మాత్రం లైట్గా అట్లా వైప్ చేయండి అంతే తప్ప గట్టిగా స్నీజ్ చేసేసి మాత్రం లాక్కండి. ఎందుకంటే మీ బేబీ నర్వ్స్ అనేది సెన్సిటివ్గా ఉంటాయి కాబట్టి నర్వ్స్ అనేవి చాలా పెయిన్ వస్తూ ఉంటుంది అనమాట. సో జస్ట్ ఇట్లా అప్లై చేయండి నోస్ దగ్గర అప్లై చేసిన తర్వాత కొంచెం అమౌంట్ తీసుకోండి. కొంచెం అమౌంట్ తీసుకుని మీ బేబీ చెస్ట్ దగ్గర అనేది అప్లై చేయండి. చెస్ట్ దగ్గర అప్లై చేయడం వల్ల మీ బేబీకి కొంచెం ఫ్రీ అవుతుంది అనమాట. లంగ్స్ దగ్గర గట్రా చాలా ఫ్రీగా ఉండి బ్రీత్ తీసుకోవడానికి ఈజీ అవుతుంది. అండ్ చెస్ట్ దగ్గర అండ్ పాదాల దగ్గర కూడా అప్లై చేయొచ్చు మీరు విక్స్ బేబీ రబ్ అనేది. పీడియాట్రిషియన్ని కన్సల్ట్ చేసినట్లయితే మీకు పీడియాట్రిషియన్ మీ బేబీ ఏజ్ బట్టి, మీ బేబీ సఫర్ అయ్యే దాన్ని బట్టి, మీ బేబీకి ఏమైనా లోపల ఏమైనా ఇన్ఫెక్షన్ ఉంటే దాన్ని బట్టి మీ బేబీకి మెడిసిన్ అనేది ఇస్తారు. ఇట్లా సిరప్లో ఇస్తారనమాట. మీరు ఇలా యూజ్ చేయడం వల్ల కూడా మీకు ఒక 3 to 4 daysలో రిజల్ట్ అనేది కనిపిస్తుంది. అండ్ ఇంకో టిప్ ఏంటంటే, ఇది నాకు మా అత్తయ్య గారు చెప్పారండి. నాకు చాలా బెస్ట్ టిప్ అనిపించింది. నాకు బేబీకి కూడా చాలా బాగా యూజ్ అయింది. తులసాకు ఇది కోల్డ్కి కానీ కాఫ్కి కానీ చాలా బెస్ట్ మెడిసిన్ అని చెప్పాలి. మీకు కొంచెం దగ్గు వచ్చిన వెంటనే నేను తులసి రసం తీసుకుని దాంట్లో కొంచెం తేనె వేసి తనకి పట్టిస్తానమాట. చాలా అంటే చాలా త్వరగా ఎఫెక్ట్ ఇస్తుంది. జస్ట్ 1 dayలోనే మీ బేబీకి ఉన్న దగ్గు అయితే తగ్గిపోతుందండి. నిజంగా హెవీగా దగ్గు ఉంటే కొంచెం టైం పట్టవచ్చు. బట్ ఏంటంటే అప్పుడే దగ్గు స్టార్ట్ అవుతుందన్న టైంలో మీరు ఇది యూజ్ చేస్తే కనుక కంపల్సరీ మీ బేబీ కాఫ్ అనేది త్వరగా క్యూర్ అయిపోతుంది. ఏం లేదండి, కొన్ని తులసాకులు తీసుకోండి. మన ఇంట్లో ఉంటూ ఉంటాయి కదా, తులసి మొక్క అనేది మన ఇంట్లో కంపల్సరీ పెంచుకుంటూ ఉంటాం. మీరు ఒక 10 తులసాకులు తీసుకుని దాన్ని కొంచెం హీట్ చేయండి. కొంచెం హీట్ చేస్తే తులసాకులు అనేది మెత్తబడతాయి అనమాట. మెత్తబడి మీరు జస్ట్ ఇట్లా స్మాష్ చేస్తే కనుక జ్యూస్ కింద వస్తుంది.
లేదు అంటే మీరు మనం ఇట్లా నలిపేసినా కానీ జ్యూస్ అనేది వస్తుంది అనమాట. కొంచెం అమౌంట్ జ్యూస్ తీసుకోండి, దాంట్లో కొంచెం తేనె వేయండి, తేనె వేసి అది మీ బేబీకి నాకించండి. చిన్న బేబీ అయితే కొంచెం అమౌంట్ నాకించండి, 1 year బేబీ అయితే కొంచెం ఒక స్పూన్ పట్టించినా ఏం కాదు, చాలా త్వరగా రిలీఫ్ అవుతుందండి. తులసాకు అనేది చాలా బాగా పనిచేస్తుంది, మా బేబీకి చాలా ఎఫెక్ట్ ఇచ్చింది అనమాట. నేను మా బేబీకి సిరప్ కంటే ముందు తులసి రసమే పోస్తాను. తులసి రసం కూడా తగ్గకపోతే కనుక నేను పీడియాట్రిషియన్ కన్సల్ట్ చేసి ఆయన ఇచ్చిన సిరప్ అనేది యూజ్ చేస్తాను అనమాట. కోల్డ్కి కాఫ్కి కూడా చాలా బెస్ట్ మెడిసిన్ అనమాట. స్లోపు బేబీస్కి అయితే వాళ్ళు ఇంకా క్రాలింగ్ అది పాకడం అది స్టార్ట్ చేయరు కాబట్టి పర్వాలేదు. బట్ 6 months దాటిన బేబీస్కి అయితే వాళ్ళు పాకుతూ ఉంటారు అండ్ బయటికి వెళ్ళిపోతూ ఉంటారు. 1 year దాటిన బేబీస్ అయితే బయటకు వెళ్ళిపోతూ ఉంటారు కాబట్టి కోల్డ్ అనేది పెరిగే ఛాన్సెస్ ఉంటాయి. కాబట్టి మీరు చాలా జాగ్రత్తలు తీసుకోవాల్సి ఉంటుంది. అండ్ ఎయిర్లో ఉండే పొల్యూషన్ వల్ల కూడా మీ బేబీకి ఉన్న కోల్డ్ అనేది, ఆ వైరస్ అనేది ఎక్కువ ఇంకా స్ప్రెడ్ అయ్యే ఛాన్సెస్ ఉంటాయి. ఒక బేబీ నుంచి ఇంకో బేబీకి కూడా కోల్డ్ అనేది స్ప్రెడ్ అవుతుందండి. ఇది నేను నా పీడియాట్రిషియన్ ద్వారా తెలుసుకున్నాను. ఏంటంటే మీ బేబీకి కోల్డ్ వచ్చినప్పుడు మీ బేబీ ఆడుకుంటూ ఉంటుంది కదా, ఆడుకుంటూ ఉన్నప్పుడు తన కోల్డ్ ఫామ్ అనేది తన టాయ్స్కి కానీ తను ఏమైనా అంటుకుంటే ఇంకో బేబీ సేమ్ టాయ్స్ని పట్టుకుని తను కూడా సేమ్ ప్లే చేస్తే ఆడుకుంటుంటే కనుక తనకి కూడా కోల్డ్ అనేది స్ప్రెడ్ అవుతుందండి. ఎందుకంటే ఆ బ్యాక్టీరియా అనేది దాని మీద 20 to 30 minutes అనేది ఉంటుందంట. సో అందుకని ఈ లోపు ఇంకో బేబీ కూడా సేమ్ ఆ టాయ్స్తోనే కనుక ఆడుకుంటూ ఉంటే కనుక ఆ బేబీకి కూడా కోల్డ్ అనేది స్ప్రెడ్ అయ్యే ఛాన్సెస్ ఉన్నాయి. సో కాబట్టి మీ బేబీకి కోల్డ్ వచ్చినప్పుడు కొంచెం జాగ్రత్తగా చూసుకోండి. మీకు నా వీడియో నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. అండ్ ఇలాంటి మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్.